세울까? 이걸로? 신비. 오빠 하늘. 왜 오케이 정상 진짜. 아 동생. 신비 앉아. 소리 뭐야. 민달팽이. 신비. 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 안에다 넣어놓을까 다 그러면? 많이 있어? 아니 이것만 넣으면 되나? 이거 들으면 근데 잠시 안내 말씀드리겠습니다. 오늘 비소식이 있습니다. 기장에 있는 전기 상을 꽂는데 문이 닫혔는지 대신 확인해 주시기 바랍니다. 한번 들어가 봐야겠다. 왜? 아니 신비. 안 차. 안 산다고. 일로 와봐. 아이고, 일로 와봐. 신비 일로 와봐. 자네. 앉아. 음. 음. 신비 일로 와. 일로 와. 찾아.
산책? 신꼬지리.